এবং কোনো ইয়ে করতেছি না। আমি সাধারণ ভাষায়, আমাদের চাঁটগাঁইয়া ভাষায় আমি বলতে চাই, আসলে আঁরা হনো এই ধরনর, এই যে আজি মুসলমানর প্রতি এত বিবেচার, এই ধরনর লাঞ্ছনা, ফাঞ্ছনা, এই ধরনর এত কিছু অই যার গই। আজি আঁরা কিল্লাই, কি হারন অইর? আজি আঁরা বেগ্গুন একত্তর নাই বুলি, আজি এ বর্মার এই সমস্ত বৌদ্ধ অল, বর্মার এই সমস্ত ইহুদি অল আঁরার প্রতি কি নির্যাতন গরি যাইত ফারের। তো আজি যদি আঁরা মুসলিম কান্ট্রির যতগুন আছি, ইন বেগ্গুন যদি আঁরা যদি একত্রিত অই দে অই, আঁরা বেগ্গুন যদি সমন্বিত অই দে অই, বর্মার মধ্যে আছে হয়জন? নইলে 2 লাখ, নইলে 5 লাখ, নইলে 1 কোটি, নইলে 2 কোটি, নইলে 5 কোটি, নইলে 20 কোটি। 20 কোটি আছে বর্মার মানুষ। আজি আঁরা সর্বক্ষেত্রে বিশ্বর মধ্যে এমন বিশ্বর মধ্যে এন হনো রাষ্ট্র নাই দে যে কি মুসলমান নাই। আজি আঁরা মুসলমান অল কি ওই উঁদরর মতো অইয়েরে কি, ফুট গরিয়েরে কি, উঁদরর গাদার ভিতরে ঢুকি যার গই। এহেতে কি আজি আঁরারে কি, ইতারা যত কি গিয়ে তত কি ফিছে ঢুকের। তো আজি যদি আঁরা যদি না, আঁরা ইতে এক অল দেহাইয়ে, আঁই ইতারে দুই অল দেহাইয়ুম, তিন অল দেহাইয়ুম, চাইর অল দেহাইয়ুম, তো এরে ইতে কি শিখতে অইবো? অবশ্যই। এহন আঁই ইতে যদি এক অল দেহাই, আঁই ইতারে কি, হুশ গরি গেরে কি, বই গেই। ওডি, হুশ গরি বই তাইলে অইতো না, এহন হুশ গরি বই থাহনর সময় ন। Correct, correct. আজি এতটুকু মুসলমানর দেখি, ওয়াইনত জ্বালিয়েরে, ওয়াইনত নাকি ফুরি ফেলার দা। ইবা আর কিছু ন, আঁর আত্মীয় ন, আঁর স্বজন ন, ইবা আঁর উগ্গো মুসলিম ভাই। অবশ্যই। ইতারে দে এন গরিয়েরে দে, ফেরেদানির মতো কি, ফেরেদানির মতো হাডি হাডিয়েরে কি ফুরিয়েরে এডে নাকি ঢালি, নিচেদি ওয়াইন জ্বালাই দি। ওয়াইন জ্বালাই দনর ফরে, ইতারে এডে ফুরি ফেলা ফেরেদানির নাকি যেরকম এরকম টুকুর টুকুর গরি গরি ফেরে গরে, এরকম গরি ফেরে গরে। আজিকে ইতারে ফেরে গরে দন, ফেরে গরে দারে। Correct, correct. সর্বক্ষেত্রে মুসলমানরে ফেরে গরে দে। ইয়ান আঁরা তোরে কি দেহার দে। হদরে তোরারে এরকম গরিয়েরে ফেরে গরি দি। তো ফেরে গরন, ইতে ফেরে গরে দে। আজি যদি ইতে ফেরে গরে দে অই, হালিয়ে আঁরে গরি দে ন, হালিয়ে তোরেও গরিবো। কারেক্ট, কারেক্ট। আসলে সবাই গরিবো। এন গইত্তে গইত্তে যত মুসলমান আছে, যত ভাই বন্ধু আছে মুসলমান, বেগ্গুনরে কি এরকম ফেরাই গরিবো দে, ফেরাই গরনত থাইবো দে। ঠিক কথা। এটা আসলে সবাই এটা বিবেচনা করতে হইব। আঁরা ইয়ত্তুন যদি কি বেগ্গুন যদি একতাবদ্ধ ন অই দে অই, তইলে আঁরা হনো কিছু গরিত ফাইত্তাম ন। ও ভাই, তোত্তু কি মায়া ন লাগের না? উইতারে দে ফেরাই গরে, তোর কইলজার মাঝে এক্কানাও কি মায়া দয়া ইয়ান নাই? যদি মায়া থাকে দে অই, আজি ইয়ত্তুন শপথ গর, আজি ইয়ত্তুন কি হিম্মত গর, ওডা আঁই মরদ ফোয়া। বাঘর মতো বাইচ্চুম বাঁচিলি। উঁদরর মতো গাতার ভিতরে কি লইয়েরে বেডা বাইচ্চুম বেডা। ঠিক। বাঘর মতো বাঁচিয়েরে বেগ্গুনর লই যুদ্ধ গরি বাঁচ। আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইহুদির বিরুদ্ধে কি যুদ্ধ গইজ্জে দে। ইহুদির বিরুদ্ধে যুদ্ধ গরি আজি মুসলিম কায়েম গইজ্জে। আজি মুসলিম ইয়ান আঁরা, মুসলিম ধর্ম ইয়ান আঁরা ফাই দি। যদি আঁরার রসুলে যদি এরকম মুসলিম ধর্ম ইয়ান যদি কায়েম ন গইত্তো, আজি আঁরা তোরা ন ফাইতাম। কারেক্ট কথা। হডে কাবা, হডে মদিনা, ইয়ান ন ফাইতাম। আজি আঁরা বেগ্গুনরে কি লাতের হাট, কি নাম হদে, হদে লাতের হাট্টি, লাতের হাট্টল, গাডর কিল। এরকম গরিয়েরে চলার তো আঁরা কি একবারে এরকম ফুসি গেই নি? না ভাই, আঁরা মানুষ ন নি? আঁরাও তো মানুষ একজন। খুদাই আজিয়া তুই আঁত্তুন, ইয়ত্তুন রক্ত হাট চাই। ইয়ত্তুন রক্ত হাডনর ফরে আঁত্তু যেরকম লাল রক্ত বারিবো, হিন্দু খ্রিস্টান ইতাত্তুন এরকম হাডনর ফরে রক্ত লাল ইবা বারিবো দে। খুদাই আঁরারে ইনসান বানাইয়ে তো। ইনসান সব জাতির ঊর্ধ্বে। আচ্ছা, ঠিক আছে, ব্রাদার। সর্বক্ষেত্রে। নুরুন ভাই, কিছু বলেন। আঁরা বেগ্গুনে চাই, আজি ইয়ত্তুন সবাই বেগ্গুনে কি সর্বক্ষেত্রে আঁরা ইয়ত্তুন কি সোচ্চার গইত্তাম চাই যে বৌদ্ধরা, বৌদ্ধ অল যেভাবে আঁরা মুসলিমর উপর নির্যাতন গরের, ইয়ানরে আঁরা কি ইয়ত্তুন কি বন্ধ গইত্তাম চাই। যদি তোরা যদি বেগ্গুনে যদি প্রত্যেকে যদি সবাই আঁর ভাই বন্ধু আত্মীয় স্বজন যারা এই ভিডিও চাইবে, বেগ্গুনর ফতি আঁর এক্কান অনুরোধ, এক্কান কাকিত অনুরোধ তাইবো, বেগ্গুনে এই ভিডিওগো প্রত্যেকর হাছে শেয়ার গরিবে, শেয়ার গরানর ফরে সবাই বেগ্গুনে মিলিয়েরে একতাবদ্ধ অইয়েরে বেগ্গুনে ইয়ত্তুন কি সরে, বেগ্গুন বৌদ্ধ অলর বিরুদ্ধে, বুদ্ধিস্ট অলর বিরুদ্ধে, বেগ্গুনর বিরুদ্ধে সোচ্চার অ। আঁই ইয়ানই কি তোঁয়ারাত্তে কামনা গরি, ইয়ানই তোঁয়ারাত্তে আশা গরি। আল্লাহ। Thank you brother, অনেক ধন্যবাদ। ভাই, আপনি যদি হালকা কিছু বলেন ভাই, আপনি যদি মুসলমান হিসেবে আপনি যদি আঁরা মুসলমান বেগ্গুনে কি আজিয়ে ইয়ত্তুনে শপথ নিলাম দই। খোদায় হই, মুসলমান অল যতই কিছু গরিবক না কেন, খোদায় বেগ্গুনর উদ্দে আঁরারে লেইক্কে। সর্বজাতি শ্রেষ্ঠ জাতি মুসলিম। তই আজি আঁই বেগ্গুনর হাছে অনুরোধ, বেগ্গুনর হাছে আকুত মিকুত গরিয়েরে কাকুতি জানাই, বেগ্গুনে যে যিয়ানদি থাহ না কেন, বেগ্গুনে ইয়ত্তুন তিয়াইয়েরে কি জোরে উচ্চস্বরে আওয়াজ দিয়েরে হ বেগ্গুনরে, এই মুসলমান, বেগ্গুন জাগো, বেগ্গুন সোচ্চার অ, আজি এই বৌদ্ধ অল আঁরারে বেগ্গুনরে এন ভাবে গিয়া গরের, ইয়ানর প্রতি আঁরা ওকে, সম্মানিত ভাইয়েরা, যারা ফেসবুক ইউজ করেন, আমি আপনাদের কাছে একটি অনুরোধ রাখবো, আপনারা আসলে ভিডিওটা দেখে কেউ হাসবেন না। আসলে সবার আবেগ দিয়ে বলা হচ্ছে কথাগুলি, হয়তো কেউ হাসি ঠাট্টা করে ফেলে দিবেন না, কারণ ভিডিওটা ভাই সবার মন থেকে এই ভিডিওগুলো দেখে কষ্টগুলো আসতেছে। যাক, এখন আমি আর কি বলবো সবাইকে। শালাইন আজি এত মানুষরে কি এন ভাবে কেন গরি ফুরে? ওকে। কেন গরি এরে গিয়া গরে? Thank you. আসসালামু আলাইকুম ভাইরা।